안녕하세요, 승업입니다. 오늘은 긱스타에서 나온 75% 배열 기계식 키보드 JK07 제품을 리뷰해보도록 하겠습니다. 그러면 언박싱 바로 들어가 보도록 하겠습니다. 제품의 구성품은 이렇게 들어있네요. 케이블에는 무선 연결할 때 편리한 A to C 타입 커넥터가 들어가 있습니다. 이런 게 있으면 확실히 편리하죠. 거기에 여분 스위치가 두 알 들어있네요. 제품은 75% 배열의 레이아웃을 가지고 있고 우측 상단에 노브가 있고요. 좌측 상단에는 디스플레이 액정이 있습니다. 근데 이거 플라스틱 하우징인데 제품이 꽤 묵직합니다. 무게 한번 재어볼게요. 지금 보시면은 1.14kg이 나옵니다. 은근히 좀 묵직한 편이에요. 이 제품 같은 경우에는 2.4G 무선과 블루투스 무선 연결이 가능하고요. 이쪽에 합판 끝부분에 2.4G 리시버가 숨어 있네요. 여기가 마그네틱 자석의 힘으로 안전하게 체결이 되어 있습니다. 키캡도 한번 뽑아볼게요. 키캡은 이중사출 구조로 제작된 PBT 재질의 키캡인데요. 오, 이런 형태. 그러니까 이거 옥색, 파란색이 지금 안으로 들어가 있잖아요. 이런 금형은 처음 보네요. 이거 완전히 좀 새로운 것 같은데. 그리고 이 제품 키캡의 질감 있잖아요. 뭔가 좀 약간 거친 느낌이에요. 이런 느낌이 좀 괜찮은 느낌이거든요. 느낌 좋습니다. 제품의 보강판은 철판입니다. 이 금속 보강판이 상부 하우징에 기판과 함께 결합이 된 탑 마운트 구조를 채택했습니다. 스위치 교체가 가능한 정방향 핫스왑 기능을 지원하고요. 스위치를 열어서 분해해보면 윤활제가 발라져 있는 걸 확인할 수 있는데 이게 접전부 쪽에 집중적으로 발라져 있네요. 사이드 쪽도 그 앞쪽이 발라져 있어요. 반대쪽을 살펴봐도 균일하게 앞쪽에만 발라져 있는 게 보이죠. 그리고 스프링은 독특한 맛을 내기 위해서 2단 스프링이 들어가 있고요. 스프링 끝부분에도 윤활제가 이렇게 발라져 있는 모습이 보입니다. 이 스위치는 TTC에서 제작한 긱소프트 스위치인데 작동 지점이 1.2mm로 체리 은축과 같은 스피드 스위치 작동 지점과 같거든요. 그래서 이거는 게이밍 용도로 나왔다고 볼 수가 있습니다. 자, 이제 전원을 바로 켜볼게요. 오, 화사한 LED가 저를 반겨주네요. 노브 쪽도 이렇게 영롱하게 빛나고요. 여기 ESC 키 옆에 있는 디스플레이도 켜졌습니다. 확실히 디스플레이가 켜지면은 이게 뭘로 연결이 되는지 아니면은 배터리가 얼마나 남았는지 한눈에 바로 볼 수 있어서 그게 좀 좋은 것 같아요. 스테빌라이저 상태는 철심 튀는 소리 없이 괜찮고 시원하게 잡혔습니다. 자, 그러면 이제 타건의 맛을 느껴볼까요? 일단 이 제품에 들어간 게 입력 지점이 높은 스피드 스위치잖아요. 그 스피드 스위치 내부에 들어간 이중 스프링이 어느 정도 키압을 받쳐줘서 그런지 그냥 손만 올린다고 입력이 되는 그런 부분은 없었습니다. 원래 이 스피드 스위치라는 게 손만 올리면 입력이 돼서 좀 적응이 필요하거든요. 근데 이거는 쫄깃한 2단 스프링을 채용해서 그런지 그런 느낌이 없는 게 오히려 좋은 점이라고 생각이 됩니다. 물론 스피드 축도 며칠만 쓰다 보면 이게 또 금세 적응이 되기 때문에 아무런 문제가 없지만 지금 이 느낌은 저한테는 괜찮은 부분이 라고 생각되네요. 이 2단 스프링은 첫 입력이 강하고 중간을 거쳐서 후 입력은 좀 강해지는 특성이 있는데 지금 이 제품 같은 경우는 첫 입력이 완전히 가벼운 정도는 아닌 그런 느낌입니다. 전체적인 키압은 스탠다드한 정도인데 약한 정도가 아니에요. 일반적인 것보다 좀 더 쫀득한 맛이 있다고 보면 될 것 같습니다. 그리고 이 제품 하우징 자체는 통울림이 없고 단단한 느낌인데 키감은 내부가 꽉 찬 그런 옹골찬 키감이 나온다기보다는 하이피치 타건음에 가까운 소리가 난다고 볼 수 있겠습니다. 어떻게 보면 이게 클래식 기계식 키보드 느낌의 타건감이 나온다고 이야기할 수 있을 것 같기도 해요. 스테빌라이저 상태는 시원시원한 느낌으로 잡혀있긴 하지만 완전히 좀 100% 만족스럽고 깔끔하고 그런 정도는 아니에요. 이 제품이 문자열과 이 스테빌라이저 키에 사운드 편차가 좀 있는 편이에요. 뭐 시원하게 잡혀있으면은 아무래도 이게 좀 크고 그러니까 그럴 수 있단 말이에요. 그런데 그 부분이 그렇게 신경 쓰이는
있는 정도는 아니고 좀 약간 스테빌라이저 상태가 그렇게 막 완벽하게 만족스럽다 정도는 아닌 약간 그런 느낌으로 이해하시면 될 것 같습니다. 이 제품은 나름의 깔끔한 맛과 정갈한 서걱임에 쫄깃함까지 더해진 느낌이 나는데 전체적으로 시원시원한 느낌이 이 키보드의 색상과 참 잘 어울리는 것 같아요. 이게 일부러 이렇게 색상을 매치한 것 같은데 좀 괜찮은 부분이라고 생각됩니다. 볼륨 조절 노브는 이렇게 기본적으로 볼륨 조절 기능으로 작동하지만 전용 소프트웨어를 통해 다른 방식으로 사용해 줄 수 있으니 참고해 주세요. 이거를 줌 확대 축소라던가 아니면 뭐 플러스 마이너스 이런 식으로 기능을 변경해 줄 수 있다는 건데 사실은 뭐 저는 볼륨 조절이 제일 좋은 것 같아요. 그리고 이렇게 클릭하면은 뮤트 온 오프도 되고요. 클래식한 느낌보다는 현대적인 디자인에 여름과 어울리는 시원한 컬러웨이, 그 컬러감에 걸맞게 경쾌하고 쫄깃한 키감으로 나온 긱스타의 JK07, 여러분은 어떻게 생각하시나요? 이상으로 제품의 소개를 마치도록 하겠습니다. 시청해주셔서 감사합니다. 저는 키보드 리뷰 유튜버 승업이었습니다.